శాంతి అనేటువంటిది యాగాలు, తపాలు, వ్రతాలు, జపాలు చేయడం ద్వారా శాంతి రాదు. శాంతి హోమాలు చేయడం ద్వారా శాంతి రాదు. కానీ శాంతికర్త అయినటువంటి యేసుక్రీస్తు ప్రభువారు మాత్రమే నీకు శాంతిని ఇవ్వగలడు. నువ్వు చాలా ధనం నీ దగ్గర ఉండొచ్చు, ఆ ధనం నీకు నిజమైన శాంతిని ఇవ్వలేదు. నువ్వు చాలా పలుకుబడి కలిగినటువంటి వ్యక్తివి కావచ్చు, ఆ పలుకుబడి నిజమైన ఇవ్వలేదు. నీకు చాలా బంగారం, వెండి, ఆస్తిమాస్తులు, వజ్రవైడూర్యాలు, భూములు, పొలాలు నీకు ఉండొచ్చు, ఉద్యోగం నీకు ఉండొచ్చు, కానీ అవి నిజమైన శాంతిని ఇవ్వలేవు. డబ్బుతో నువ్వు శాంతిని కొనలేవు. యూ కెనాట్ బై పీస్ విత్ మనీ. డబ్బుతో శాంతిని కొనగలవా? లేకపోతే నీ బంగారంతో శాంతిని కొనగలవా? లేకపోతే నీ పదవుతో శాంతిని కొనగలవా? మార్కెట్లోకి వెళ్ళి, ఒక బులియన్ మార్కెట్లోకి వెళ్ళి, బంగారం షాప్కి వెళ్ళి 1 కేజీ బంగారం ఇచ్చి నాకు శాంతి ఇవ్వండి అంటే ఆ బంగారం కొట్టేవాళ్ళు నీకు శాంతిని ఇస్తారా? డబ్బుతోనూ బంగారంతో కొనేటువంటి శాంతి కాదు. కానీ శాంతి అనేటువంటిది శాంతికర్త అనేటువంటి దేవుని దగ్గర నుంచే మనిషికి వస్తుంది. శాంతికర్త అనేటువంటి యేసు ప్రభు నుంచే మనిషికి వస్తుంది. ఇప్పుడు యేసు ప్రభు వారు శాంతికర్తగా పిలువబడ్డాడు. యెషయా ప్రవచిస్తున్నాడు 7వ అధ్యాయంలో, ఆయన శాంతికర్తగా పిలువబడతాడు. ఆయన బలవంతుడైన దేవుడు, నిత్యుడగు తండ్రి, సమాధానకర్తగా అధిపతి. హీ విల్ బి కాల్డ్ యాజ్ ద ప్రిన్స్ ఆఫ్ పీస్.